灶頭。金寶貝還細隻猴，一個愛上一個愛救助，煩煩你還哪位走，電車緊就打空橋。快活个世界，快活个世界，聽好聽个故事，會人來做伴。金寶貝還細隻猴，一個愛上一個愛救助，煩煩你還哪位走，電車緊就打空橋。張良，較緊請，較緊請啦！阿公，張良大係仰子變做阿乾，係毋愛請？吼，烏鴉嘴無怕講，張良大係好人，啊好人有好報，毋愛趕緊出世開啊！有頭爸，張良係錯不該度，仰子恁嚴重？ 唉，骨錯一度，係海路鷹、海路雁一度門度有，這種度毋係普通人有辦法改。 啊若尋你儕正有法度改這種度。啊先生早就早醒啊，同樣子喊佢來改度，𠊎讓先生歸去騙你。恁張良毋就無命啊喲！ 先生張良去騙你去，會人正過想辦法救。 好啦。 𠊎先來打119喊救護車，落載張良去騙你。有頭爸，彼个娘度真厲害，果然醫生講這種度，毋曾無改藥啊！阿公，頭下喊打119，毋係消防隊哦，仰子救護車，無打119。 119毋係干焦發生火燒屋个事務打，發生車禍有人抑係動物受傷，攏會用打119。 啊若無咬人，閣較大隻个動物出現呢？ 共款打119，會替恩人大家做動物。 恁𠊎知啊，若係細猴無乖，𠊎就打119，喊消防隊共捉走。阿公啊，啊係仰子西醫無法度救張良大？ 有个病度西醫無法度醫，愛尋中醫醫，嘛無相騙神。總講一句，恩人無放殺，嘛無定火，愛款款想辦法。 有頭爸，現知海洛因用个度，現一定有改度个辦法。 知係知，毋過改藥个人毋知佇哪位，𠊎愛想辦法先尋著該个人，正有法度提出改藥。 係你儕？ 係海洛因、海洛因一帶。 好，時常恁細猴，現係無愛講一兜仔好事喲。這次封信，閣較仰子張良大嘛會好起來。阿公，著啊毋著？ 無毋著，海洛因、海洛因一帶，喊做麼个識度，為何毋識度？係海洛因一時代頭，生過喊𠊎做譜，共海洛因攔出死咧出崁。 恁真好，尋著佢張良大就一救啊！ 毋過佢較溜，慢一位走。 𠊎有法度，慢一位搭廣告，恁去尋較緊。無怕搭講過會得人發顫，加喊厥个人鬥上坑尋較有影。 恁好，𠊎嘛喊人來鬥上坑尋。啊，喊恁多人鬥上坑尋一个埋石兔，結果嘛係尋毋著。 該个埋石兔毋識兔，實在真會走。 老油頭，現得尋𠊎喲！ 哦，毋識兔，現係走開个位，𠊎有要緊个事情，去尋現鬥上坑。 𠊎知得，現這个老油頭，一定有無法度解決个事情，正會尋𠊎，係麼个事情？ 係現時海精人放兔上出李張良个事情，經過係阿干阿干啊。 哦，恁樣想愛𠊎解藥？ 拜託現救李張良。 惡搞萬頭牽，用這隻詔安世後，落萬解藥。 愛恁做，喊現啊歹事體，有麼个無空？ 無空咯，現人喊𠊎比一場叫球，毋管輸贏，現人攏會用啊提出解藥。若係輸，詔安世後就帶，現人脫比無？ 阿公啊，莫比啦，萬一若輸，恩人就無詔安世後啊！ 這件事情，王娘詔安世後自家一決定。故講，𠊎嘛有教現人真多做人做事个道理。 詔安世後實在真有正義感。 規矩真簡單，該兩頭死个賭王做球門，恩人兩个輪流攻守，一儕踢一球，先入球个人就贏啊！𠊎先落踢。 吂會，現人係來求𠊎，所以愛𠊎先踢。 慢請，恁還無聽講妹子打先。 算現講了一理，𠊎落守門。小姐，現先踢，現毋准𠊎踢啦！ 為著張良，𠊎定愛共球踢入。呀！ 你真出球，無麼个技術，分𠊎踢咯！ 無論仰子，這粒球𠊎定愛擋核，對嗎？ 只係𠊎七刀黃牛，現个雙手一定接毋核，愛命較緊閃開。現个無命个喲，真無心動。 好，分𠊎來踢。 一个細子，無麼个，來。 讓𠊎開扔球。啊！ 差一兜啊，實得現入去啊，分𠊎咯！ 來嘛！ 救救球！好險，這步詔安世後較早有用過，所以𠊎正擋毋核。 過來萬年嫂！ 世後，現愛踢好勢，若無會定逃走啊哦！現歇也有特別大出手，𠊎還無聽過。哦，真經个手機舞忒，意外很豐富，實在有意外。係你隻死細猴，煞忒到後背去。 嘻嘻嘻嘻，臭屁猴，頭前毋忒，忒到後背去。臭屁猴，𠊎係球王之王。好，你有球進來，撲囉。真強个球，𠊎輸到心服口服，該要忒去。 你實在係一隻神猴。 較緊去救李張良。 好。歇人仰子有該藥來救𠊎？ 該藥係這个，賣食兔，毋食兔會食光个。 感謝賣食兔獻个該藥。 毋使感謝𠊎，𠊎煉藥係圖救人，該𠊎輸忒害真人係無空。獻圖感謝，獻惡感謝詔安細猴，毋管仰子嘛係圖救你。 詔安細猴真感謝你。你頭食薑酒，𠊎會買頭好食个台灣薑酒送你。 細猴啊，阿公嘛係教你，兜上坑人，毋使希望人報答，所以薑酒就毋使啊。 兜上坑人無希望人報答係無毋著，毋過張良係誠心誠意圖感謝細猴，若毋收就打壞張良个好意，所以細猴你會用得收張良个感謝禮。張良係嘛感謝回禮，鬼毋驚仰子，用無心當球，嘛共你兜上坑提出該藥。 哦，這个妹子對你有情有義，為著救你煞著傷，你愛好好感謝佢哦。 回禮你還有要緊？ 無要緊，若係無仰子，𠊎就毋會骨巴心啊。啊！ 回禮你仰子回禮？ 閣為著你，這幾日攏無買花，傷忝啊！ 張良，你渡佢去病院，兜鹽飛沙，歇睏一下應該就好啊。好，𠊎先渡佢去，感謝大家。 恁𠊎共你去，你正好無去救，若堵著歹人，你就壞啊！ 好。 阿公，佢人兩个拿槍在相意愛啊！ 患難見真情，回禮過身，無時間去，毋過光宗大有，創造張良有難，煞較人有得照顧張良。張良不但人品好，功夫嘛好，𠊎聽人講佢也係一个孝子。 枵細猴直直相識，孝子就係對爺母真有孝个細子。 你知還有做一个孝子嗎？ 𠊎也細漢，無法度談錢有孝事大人。 有孝毋係得金錢，事主嘛無用丟箱囥在屋下時，停手莫好歹，嘛係有效个方法。 𠊎知啊，𠊎討做一個細孝子。阿公，𠊎討過聽阿仙師个故事。 好，𠊎過講囉。以前紅梅溪該片土匪真多，真赤咕碌騎白日个劫搶，出頭喊做烏殺星，直直來欺負百姓。戴得騎白日个一眾人真難過日，只好靠阿仙師佮大家落打土匪。該日溪土匪過來劫搶，戴得莊內个眾人攏起來反抗，真多眾人煞因為著恁定致死。哦，你真功夫也想討反抗𠊎人劫搶，靠𠊎無啥，佮鬼我兩儕，對付彼人出盡啦！毋知有法度對付𠊎。現係不殺！行無改名，坐無改姓，在下劉明仙，現在鼎鼎大名阿仙師，天光顯个功夫真厲害。今日𠊎鬼我佮無啥兩儕，自家現當做戰利品，現等𠊎大。 好。 土匪騎賊真惡質，死真多人。阿仙師收起銀子，出招雙手。無啥鬼我兩儕過招失敗，現時土匪騎賊个軍師等飛過來。阿仙師果然名無虛傳，參見軍師。哦，軍師，原來現在土匪騎賊个軍師，土閃王、天雞婆王、土牽土僕師，兩个現加一个。無毋著，若現有法度打敗無啥鬼我个份上，值得現加入𠊎人个組織，本軍師擔保現做你才子，不正享受榮華富貴。你正為非作歹个富貴，劉某毋愛，現一定愛為著佢人个事情付出代價。若恁本軍師，請問現係毋係有這款个本等啊？阿公，阿仙師喊土閃王相打，功夫一定阿仙師贏。 無毋著，若像張良功夫贏害真人，毋過歹人用土嘛真驚人。 恁阿仙師，毋知阿會做土曉？ 愛把心彼人自家會做土，抑係無做土較要緊。哦，歹人無無子。 嘿嘿嘿，麼个歹人無無子？啊，算口一無，四口無無，毋係歹人無無子係麼个？ 哦，西金講了真一理。就彼个頭，戇人，今日可恩人多。彼人可人多係細人，係輸贏賣食土，土賣食，今日恩人个恩面出做隻改觀賣。你儕攏毋愛用啊插手，來嘛！開始！生兩土匪夷去䀴醫生啊，無人會佮𠢕鬥相共，額頭鏡裡錚亮，今日一定會成功。啊，𠢕人天平裡个新素材，𠊎人有做陷阱。 啊，麼个陷阱？ 趁機會就按洗口，洗口金寶貝。啊！可惡个細菌敢唬𠊎人！後一集猶有麼个閣較心實个事情發生呢？請國人廖文火補脫去，洗口金寶貝，𠢕就會知。大家好，𠊎卡秀才。上集个謎猜，有一背尾去，無叫就千里，答案係五，毋知𠢕有搖著無？今日閣同大家有一个謎猜，四東一个彎，烏來做尾滿，得大家搖若無？後一集正閣講，感謝勞力。